원주시는 9월 6일 토요일 9시 원주월교육관 제2주차장에서 2025 운곡 솔바람 숲길 맨발 걷기 축제를 개최합니다. 맨발 걷기의 성지로 알려진 운곡 솔바람 숲길은 수만 그루의 소나무가 피톤치드를 뿜어내는 3km 길이의 숲길로 알려져 있습니다. 특히 이곳은 주차장, 화장실, 세족시설, 먼지 털이기, 벤치, 신발장 등 편의시설이 마련돼 있어 평일과 주말을 가리지 않고 많은 시민이 찾는 명소입니다. 맨발 걷기 코스는 원주월 교육관 제2주차장을 출발해 1시간 30분간 숲길을 맨발로 걸어 원점으로 돌아오는 코스입니다. 참여자들에게는 공식 기념품, 신발 주머니, 생수, 간식 등이 제공될 예정입니다. 참가비는 1만 원이며 신청은 한국걷기협회 홈페이지 또는 원주 걷기 안내센터로 하시면 됩니다.